అందరికీ నమస్కారం. ఈరోజు మా ఫ్రెండ్ లక్ష్మీనారాయణ గారిని కలుద్దాం. ఈయన విజయవాడలో ఉంటారు. యాక్చువల్లీ పార్వతీపురం వాళ్ళది, విజయవాడ షిఫ్ట్ అయ్యారు. ఈయన చక్కగా తబలా వాయిస్తారు, మృదంగం వాయిస్తారు, అలాగే మృదంగాలు తబలాలు రిపేర్ చేస్తారు. వాయిస్తుంటే చూస్తారు, వింటారు, పాడేటప్పుడు వాయించుకుంటారు. అదేవిధంగా చాలామందికి తెలియనటువంటి విషయం ఏంటంటే మృదంగాలు ఏ విధంగా బాగు చేస్తారు, ఎంత టైం పడుతుంది. కొంతమంది అయితే చాలా టెక్నాలజీ వచ్చింది కదా, ఈ టెక్నాలజీని యూజ్ చేసుకోవచ్చు కదా అని కూడా మాట్లాడుతూ ఉంటారు. సో వాళ్ళందరికీ నా సమాధానం ఏంటంటే, టెక్నాలజీ ఎంత వచ్చినా మృదంగంలా వాయించాలి, మృదంగంలా వినిపించాలి అని అంటే ఈ విధంగా చేయాలండి. జస్ట్ చూడండి, ఇది కరిని అంతా చాలా వరకు వేసేశారు, ఫినిషింగ్ చేస్తున్నారు. ఈ చిన్న ముద్ద తీసుకొని, ఆ కరిని ముద్ద అంటాము, అది ఐరన్ ఓర్ రాయి ఉంటుంది, ఆ రాయిని పౌడర్ చేసి దాన్ని వస్త్రంలో జల్లించి అలా వచ్చినటువంటి మెత్తని పౌడర్లో అన్నం కలిపి ఒక్కొక్క పొర వేసి నిన్న ఉదయం 9 గంటలకు మొదలుపెట్టిన ఆయన ఇప్పటికి ఇంకా కంటిన్యూ అవుతోందండి. రాత్రి రెస్ట్ తీసుకున్నారు, మళ్ళీ ఈరోజు ఉదయం మళ్ళీ 10 గంటలకు మొదలుపెట్టారు. ఇప్పటివరకు ఇంకా కంటిన్యూ అవుతోంది. అంత ప్రొఫెషనలే ఇంత టైం పట్టిందంటే, నాలా ఏదో కొద్దిగా నాలెడ్జ్ ఉన్న వాళ్ళు చేయడానికి ఎన్ని రోజులు పడుతుందో ఆలోచించండి. సో ఈ చిన్నది వేయడానికి ఇంత టైం పడుతుంది చూడండి. దాన్ని జస్ట్ చేతితో దాన్ని అద్దడానికి దాన్ని సర్దారనమాట. ఆ సర్దిన దాంట్లోని కూడా ఏమైనా తేడాలు ఉంటే అవి సరి చేయడం కోసమని ఒక బ్లేడ్ తీసుకొని దాంతో జస్ట్ అడ్జస్ట్ చేస్తున్నారు. దానివల్ల మొత్తం ఆ అద్దినటువంటి కరిని మందు ఏదైతే ఉందో అది రాదు, ఎక్స్ట్రా ఉన్నది ఏదైతే ఉంటుందో అది వచ్చేసి అక్కడ నున్నగా అయిపోతుంది. ఆ తర్వాత రాయితో ఇలా రుద్దాలండి. ఆ రాయితో రుద్దుతున్నప్పుడు వచ్చే వేడి వల్లే అది ఆరాలి, అప్పుడే దానిలోని నాదం వస్తుంది, లేదంటే ఆ నాదం పట్టేసి సరిగా ఉండదు. సో ఈ విధంగా ఎంతో కష్టపడి రుద్దితే మేము తక్క జనాన్ని వాయించేటప్పుడు మీరందరూ అబ్బాయి ఎంత బాగుంది అనుకుంటారు. సో దీని వెనకాల ఇంత పరిశ్రమ ఉంటుందండి. ఇది ఓన్లీ కరిని గురించే నేను చెప్తున్నాను. అలాగే ఈ మూత కుట్టేటప్పుడు కూడా ఒక రోజంతా మొత్తం ఆ మూత కుట్టడానికే పడుతుందండి. అలాగే ఈ లెదర్స్ క్లీన్ చేసుకోవడానికి అది ఒక రోజు పడుతుంది. మొత్తం ఒక మూతని తయారు చేయడానికి 4 days పడుతుందండి మొత్తం. అయితే ఒకేసారి 4 days కాదు, కంటిన్యూగా 4 days మనకు అయిపోదు. ముక్కలు నానపోసుకొని వాటిని క్లీన్ చేసి తర్వాత పెడవారని పడతారు. ఆ ముక్కలన్నిటిని అడ్జస్ట్ చేసి దానికి మళ్ళీ స్కేల్ కరెక్ట్గా ఉండేటట్టుగా చూసుకుంటారు చుట్టూ. దాని తర్వాత ఈ బొద్దు ముక్కలు పెట్టి వీటి కుట్టుకొసలు అంటారు, వాటిని కుట్టుకొసలతో మధ్యలో బొద్దు ముక్కలు పెట్టి చుట్టూ కుడతారనమాట. చాలా కష్టం కుట్టడం. ఈసారి ఎప్పుడైనా ఆయన కుట్టేటప్పుడు మళ్ళీ వీడియో పెడతాను. ఇంత కష్టపడి చేస్తారండి. వాళ్ళ కష్టాన్ని మనం గౌరవించాలి. అలాగే మేము కూడా ఎంతో సాధన చేస్తేనే కానీ వాయించలేము. సో మేము బాగా వాయించాలంటే వాళ్ళు అంత కష్టపడి చేస్తేనే, దాన్ని బాగా తయారు చేయగలిగితేనే మేము వాయించగలుగుతాము. వాళ్ళ కష్టం మన కష్టం కూడా ఉంటుంది ఒక కచేరీ సక్సెస్ అవ్వడానికి. సో ఆయన్ని మనం అందరం అభినందిద్దాము. లక్ష్మీనారాయణ గారు ఒకసారి. అందరికీ నమస్కారం. సో ఫ్రెండ్స్, మా వీడియోని తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, మీ కామెంట్ చేయండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ధన్యవాదాలు.